నమస్కారం హెచ్సివి న్యూస్ కి స్వాగతం ముందుగా హెడ్లైన్స్ శాంతి భద్రతలకు విఘాతం కలిగిస్తే కఠిన చర్యలు తప్పవు రాష్ట్ర ఆహార పౌర సరఫరాల శాఖ మంత్రి నాదెండ్ల మనోహర్ దీపావళి టపాసుల విక్రయ స్టాల్స్ ను పరిశీలించిన తహసీల్దార్ గోపాలకృష్ణ మున్సిపల్ కమిషనర్ శేషన్న पर्यावरण परिरक्षण को दोहदपड़ेला दीपावली पंडुकनु जरुपुकोवालंटू वेस्ट बेरी स्कूल आध्वर्यंलो अवगाहना रैली पट्टणानिकि चेंदिन डेकरेशन निर्वाहकुलु काकुमानु इंद्रजित् पै दाडि घटन पट्टणंलो कलकल रेपिंदी सोमवारं रात्रि स्थानिक ऐतानगर प्रांतंलो पवन अलियास लड्डू दाडिकि पाल्पडिन घटनलो गायालपालै तेनाली जिल्ला प्रभुत्व वैद्यशालालो चिकित्स पोंदुतुन्न इंद्रजित् राष्ट्र आहार पौर सरफरा शाख मंत्री నాదెండ్ల మనోహర్ मंगलवार परामर्शी ओदार्चारु घटना जरिगिन विवरालनु कारणालनु मंत्री మనోహర్ बाधितुन्नि अडिगि तेलुसुकुन्नारु अनंतरं मंत्री మనోహర్ मीडियातो मात्लाडुतू प्रशांत वातावरणं कलिगिन तेनाली प्रांतंलो दाडुल वातावरणं सरिकादन्नारु चट्टानि चेतुल्लोकि तीसुकुनि अन्यायंगा दाळिकि पाल्पडे वारिपै प्रभुत्वं तरपुन चर्यलु उंटायनि हेच्चरिंचारु शांति भद्रतल अमल्लो राजीपडे प्रसक्ति लेदनि कठिनंगा व्यवहरिंचालनि उन्नताधिकारुलु स्थानिक पोलीस अधिकारुलतो समीक्ष निर्वहिंचिन प्रतिसारि सूचिस्तुन्नट्लु आयन तेलिपारु गत वैसीपी प्रभुत्वं शांति भद्रतलनु गाळिकि वदिलेसि रौडी षीटरनु पेंचि पोषिंचिंदनि विमर्शिंचारु मरोमारि इटुवंटि घटनलु पुनरावृतं काकुंडा चर्यलु तीसुकुंटुन्नट्लु मंत्री మనోహర్ స్పష్టం చేశారు బాధితుడు ఇంద్రజిత్ కు మెరుగైన వైద్యం అందించాలని వైద్యశాల సూపరింటెండెంట్ డాక్టర్ సౌభాగ్య వాణిని మంత్రి మనోహర్ ఆదేశించారు కార్యక్రమంలో పలు శాఖల అధికారులు పలువురు కూటమి నేతలు పాల్గొన్నారు నిన్న రాత్రి తెనాలి ఐతనగల్లో జరిగిన సంఘటన ఖచ్చితంగా బాధాకరం కఠినంగా వ్యవహరించాల్సిన సందర్భం కూడా పదే పదే నేను ఉన్నతాధికారులతోటి స్థానికంగా ఉన్న మన పోలీస్ అధికారులతోటి రివ్యూ చేసినప్పుడల్లా లా అండ్ ఆర్డర్ పైన दृष्टि सारे गत वार जगह संघटने आधार पटना रौडी शीट पिपच्चीसारी पूर्ति डिजिटल विवरा नोटिस अये विधा वालू डेटा पुपरचे विधा चर्यलम इतने मल्ल तेनाली पटी विधा पापड़ा तो इतन की संबंध लेकिन रोड पोवाद दाड़ने परपाटिग मारी तन की सो डेफिनेट सीरियस एक्शन परस्पर गौरव विधा मन चे प्रती कार्यक्रम प्रजक उपयोगपे विधा राष्ट्रा उपयोगपे विधा अंतिम तेनाल पेर प्रतिष्ठ नि विधा अधिकार यंत्रांग प्रजा प्रतिनिधुंदर कल आधा पनचे तप इलावरो चिल्लर वेषा वेसकोनी वाल राज्य प्रयत्नी एट्ट परस्थित ओपकने प्रसक्ति ले इंद्रजीत इपे परामर्शा धैर्य वाल कुटा की वाल तलगारे न्याय खचित जरगा मन अंदर बाध्यता मन गर्व तेनालो मन ए टाइम मन प्रशा वेल्स मन पन मन इंटी एवर की आटंक कल उ रौडीज अल्लर मोकल गत इकड़ा गंजाई बैच वील्मात्र परस्थित तेनालो शाश्वत में कार्यक्रम चस्ता दीपावली पंडुगनु पर्यावरण हितंगा जरुपुकोवालने संकल्पंतो वेस्ट बेर्री पाठशाल विद्यार्थुलु उपाध्यायुलु तेनाली बस स्टाण्ड नुंचि चिनरावूरि पार्क वरकु बुधवारं विस्तृत र्याली निर्वहिंचारु पटासुलु वद्दु पर्यावरणानि कापाडुकुंदां अन्न निनादालतो पाठशाल विद्यार्थुलु उपाध्यायुलु र्यालीलो उत्साहंगा पाल्गोनि प्रजलकु अवगाहन कल्पिंचारु र्यालीलो विद्यार्थुलु प्लकार्डुलु पट्टुकोनि दीपावलिनि पर्यावरण हितंगा जरुपुकोवडं एंदुकु मुख्यमो संदेशं अंदजेशारु पटासुलु कालचडं वल्ल कलिगे आरोग्य समस्यलु वायु कालुष्यं ध्वनि कालुष्यं वंटि प्रभावाल गुरिंचि विवरिंचडंतो पाटु दीपावलि पर्यावरणानिकि हानि कलगकुंडा सेंद्रीय दीपाल द्वारा पूल दीपालु वेलिगिस्तु सांप्रदायपूर्वक पद्धतुल्लो जरुपुकोवालने सूचनलु अंदिंचारु ई संदर्भंगा वेस्ट बेर्री पाठशाला प्रिंसिपल टीवी सुब्रह्मण्यं मात्लाडुतू मनं पंडुगनु जरुपुकोवडं एंतगानो अवसरं कानी अदि पर्यावरणानिकि हानि कलिगिंचकुंडा जरुपुकोवडं अने बाध्यत मनंदरि मीद उंदि अनि पेर्कोन्नारु पर्यावरणानिकि हानि कलिगिंचे टपासुलनु प्रजलु काल्चोवद्दनि सूचिंचारु ఈ కార్యక్రమంలో కోఆర్డినేటర్స్ భానుప్రియ శశికళ మృత్యుంజయ ఉపాధ్యాయని ఉపాధ్యాయులు విద్యార్థులు పాల్గొన్నారు అందరికీ నమస్కారం ముఖ్యంగా ఈ దీపావళి దీపావళి వరుస అది మనకు అనాదిగా తరతరాలుగా సాంప్రదాయబద్ధంగా జరుపుకుంటున్న ఉత్సవం ఇది
పండగ కానీ ప్రస్తుతం దేశకాల పరిస్థితులను దృష్టిలో పెట్టుకొని సాంప్రదాయ పద్ధతిలోనే మనం చాలా జాగృతగా ఈ దీపావళిని జరుపుకోవాల్సిన అవసరం ఎంతైనా ఉంది అందుకోసమని మా వెస్ట్ బెర్రీ స్కూల్ తరపున విద్యార్థిని విద్యార్థులు వారి తల్లిదండ్రులు ఉపాధ్యాయుని ఉపాధ్యాయేతర సిబ్బంది అందరం కలిసి ఈ ర్యాలీని నిర్వహించదల్చుకున్నాం దీనికి ముఖ్యంగా గ్రీన్ దీవాలి మన భావితరాలకు ఆరోగ్యాన్ని ఆనందాన్ని ఇవ్వడానికి ఎట్లా జరుపుకోవాలి అనేది మనం ఆలోచించాల్సింది ఇందులో వెలువడే ఈ విషవాయువులు ఏవైతే ఉన్నాయో గాల్లో కలిసిపోతాయి ముఖ్యంగా ఈ కాడ్మియము ఐరన్ ఇట్లాంటి ఎలిమెంట్స్ తో కూడిన ఆ వ్యర్థాలు పైకి చేరి ఆ దాని వాతావరణాన్ని కలుషితం చేస్తాయి దాని స్మాగ్ అంటాం స్మోక్ లో ఉండే ఎస్ఎం ఫాగ్ లో ఉండే ఓజీ కలిపి స్మాగ్ ఇది ఏమవుతుందంటే గాల్లో ఆ విష పదార్థాలు తేలుతూ అవి మన రెస్పిరేటరీ సిస్టమ్ ని డ్యామేజ్ చేస్తున్నాయి తోటి వారికి మనం ఖర్చు పెట్టే ఆ టపాసుల్లో వచ్చే ఖర్చుని తోటి వారికి మన ఇంట్లో పనిచేసే వారికి కావచ్చు చుట్టుపక్కల వారికి కావచ్చు వాటిని మనం పంచుకుంటూ ఆనందంగా జరుపుకునే దీపావళిని చేసుకుందామని వెస్ట్ బెర్రీ పాఠశాల యాజమాన్యం తరపున విద్యార్థిని విద్యార్థులు వారి తల్లిదండ్రులు మా ఉపాధ్యాయేతర ఉపాధ్యాయుని సిబ్బంది తరపున మా తెనాలి పుర ప్రముఖులకు మా రంగుల టపాసుల మోతలు వెలుగుల్ని విరజిమ్మే వర్ణాల కాంతులు ఆనందానికి ఆనవాళ్ళు పిల్లలు పెద్దలు కుటుంబ సమేతంగా సాంప్రదాయ రీతిలో దీపావళి పండుగను ఆనందోత్సవాల మధ్య జరుపుకునేందుకు సంసిద్ధమవుతూ ఉన్నారు దీపావళి పండుగ కోసం కొనుగోలు చేసే క్రాకర్స్ భద్రత గల ప్రాంతంలో అనుమతులిచ్చిన స్టాల్స్లో వినియోగదారులు కొనుగోలు చేసి ఒక చక్కని సంస్కృతిని స్వాగతించాలని అధికారులు తెనాలి పట్టణ మరియు పరిసర ప్రాంత ప్రజానికానికి దీపావళి శుభాకాంక్షలు తెలిపారు తెనాలిలోని విఎస్ఎన్వీఆర్ కళాశాల గ్రౌండ్స్లో తాత్కాలిక లైసెన్స్తో ఏర్పాటు చేసిన క్రాకర్ స్టాల్స్ను బుధవారం తెనాలి పురపాలక కమిషనర్ బండి శేషన్న తహసీల్దార్ కేవీ గోపాలకృష్ణ సందర్శించారు స్టాల్స్ నిర్వహణలో నిబంధనలు సక్రమంగా అమలు చేస్తున్నది లేని పరిశీలించారు స్టాల్స్ ప్రాంగణంలో కరే తిరుగుతూ స్టాల్స్ నిర్వాహకులకు పలు సూచనలు చేశారు అనంతరం అధికారులు మీడియా ద్వారా తెనాలి పట్టణ ప్రజలకు దీపావళి శుభాకాంక్షలు తెలిపారు అధికారికంగా ఏర్పాటు చేసిన క్రాకర్ స్టాల్స్ను వినియోగదారులు సందర్శించి తమ అవసరాల మేరకు క్రాకర్స్ను కొనుగోలు చేసి భద్రతతో కూడిన మంచి సాంప్రదాయాన్ని స్వాగతించాలని అన్నారు దీపావళి పండుగను పురస్కరించుకొని మనం 50 మందికి లైసెన్సులు మంజూరు చేశాం టెంపరీగా వాళ్ళందరూ కూడా విఎస్ఆర్ అండ్ ఎన్విఆర్ కాలేజీలో ఇక్కడ గ్రౌండ్లో అరేంజ్ చేసుకున్నారు కరస్పాండెంట్ గారితో కూడా మాట్లాడాం వారు కూడా అనుమతి ఇచ్చారు ఇదంతా కూడా అంటే కావాల్సిన ఏవైతే ఫైర్ సేఫ్టీ మెజర్మెంట్స్ ఉన్నాయో శాండ్ బకెట్స్ అరేంజ్ చేసుకోవడం అట్లాగే వాటర్ అరేంజ్ చేసుకోవడం ఇవన్నీ కూడా వీళ్ళు చేశారు అట్లాగే ఫైర్ డిపార్ట్మెంట్ వాళ్ళని కూడా ఇక్కడ మొబిలైజ్ చేసి పెట్టించాము ఆల్ డిపార్ట్మెంట్స్ కోఆర్డినేషన్తో ఎటువంటి అంటువడి ఇన్సిడెంట్ జరగకుండా పండుగ హ్యాపీగా జరుపుకునే విధంగా కూడా అరేంజ్మెంట్స్ నేను మున్సిపల్ కమిషనర్ గారు సబ్ కలెక్టర్ గారు ఆధ్వర్యంలో ఏవేవైతే రిక్వైర్డ్ మెజర్స్ ఉన్నాయో అవన్నీ తీసుకుంటాం మేము మా వైపు నుంచి మేము కోరుకునేది ఒకటే అధికారుల యంత్రాంగం వైపు నుంచి బయట ఎక్కడా కూడా పుష్ కార్ట్ల మీద ఇవి అమ్మవద్దు దీని నిబంధనలు అతిక్రమించి కనుక రోడ్ల మీద ఫుట్పాత్ల మీద మార్కెట్ సెంటర్లో లేకపోతే ఇంకెక్కడైనా అమ్మినట్లు కనుక కనుగొంటే ఖచ్చితంగా పోలీస్ వారి సహకారంతో క్రిమినల్ కేసులు బుక్ చేస్తాం అందరికీ దీపావళి శుభాకాంక్షలు థ్యాంక్ యూ అందరికీ దీపావళి శుభాకాంక్షలు మన పట్టణంలో క్రాకర్స్ సేల్కు సంబంధించి హోల్సేల్గా అమ్ముకునేటువంటి వాళ్ళందరికీ కూడా పిఎస్ఆర్ కాలేజీలో మంచి వాతావరణంలో విశాల ప్రాంగణంలో స్టాల్స్ అన్నీ కూడా ఏర్పాటు చేయడం అయింది రెవెన్యూ పోలీస్ మున్సిపల్ ఫైర్ జిఎస్టీ డిపార్ట్మెంట్లో అందరూ కోఆర్డినేటర్తో కలిపి స్టాల్స్ అన్నీ కూడా ఏర్పాటు అయినాయి ఈరోజు మేము రెవెన్యూ వాళ్ళు ఇద్దరం కలిసి ఎంఆర్ఓ గారు అందరం కలిసి ఈ ప్రాంతానికి వచ్చాం ఒక్కసారిగా గమనిస్తే కనుక స్టాల్స్ చాలా బాగా ఉన్నాయి చక్కటి వాతావరణంలో అకార్డింగ్ టు నామ్స్ ఏవైతే ఉన్నాయో నామ్స్ ప్రకారం ఏర్పాటైనాయి సేఫ్టీ మెజర్స్ కూడా అన్నీ చక్కగా ఉన్నాయి ఇక్కడ ఉన్నటువంటి సరుకులు కూడా క్వాలిటీ అనేటువంటి విషయం కూడా అర్థమవుతూ ఉంది సో అందువల్ల ప్రజలు గమనించుకోవాల్సింది ఏంటంటే ఈ ప్రాంతంలోకే వచ్చి కొనుక్కునేసి మేము వారికి చెప్తున్నాం ఆధారం మాత్రమే ఉండాలి రోడ్ల మీద ఎవరు పడితే వాళ్ళు ఈ యొక్క క్రాకర్స్ అమ్మం ఇంకోకూడదు సో దీన్ని గమనిస్తూ ఉంటారు సో పోలీసు వాళ్ళు ఈ విషయంలో సీరియస్గా ఉంటారు
సో దీపావళి అంటే ఇంక అందరూ కూడా హ్యాపీగా ఉండేటువంటి అంశం కాబట్టి ఈ ప్రాంతంలోకి వచ్చి సద్దినప అర్చకులు వచ్చి ప్రతి ఒక్కరిని కొడుతున్నాం మరొకసారి అందరికీ దీపావళి శుభాకాంక్షలు తెనాలి నందివెలుగు ప్రధాన రహదారి వెంట ఏర్పాటు చేసిన తెనాలి బండ్ పై సినీ నటుడు సూపర్ స్టార్ కృష్ణ కాంస్య విగ్రహం ఏర్పాటు చేసేందుకు స్థలానికి కేటాయించాలని కోరుతూ రాష్ట్ర ఆహార పౌర సరఫరాల శాఖ మంత్రి నాదెండ్ల మనోహర్ కు అభిమానులు బుధవారం వినతి పత్రం అందించారు తెనాలిలో మంత్రి మనోహర్ కార్యాలయంలో ఆయన్ను కలిసిన కృష్ణ మహేష్ అభిమానులు తెనాలికి చెందిన సూపర్ స్టార్ కృష్ణ కాంస్య విగ్రహాన్ని తెనాలి బండ్ పై నెలకొల్పేందుకు తగిన అనుమతులు ఇవ్వాలని కోరారు సినీ రంగంలో తనకంటూ ప్రత్యేకతను ఏర్పాటు చేసుకున్న సూపర్ స్టార్ కృష్ణకు తెనాలి ప్రాంతంలో సముచిత గౌరవం ఇచ్చేలా మంత్రి మనోహర్ చర్యలు తీసుకోవాలని విజ్ఞప్తి చేశారు ఈ కార్యక్రమంలో ఈదర వెంకట పూర్ణచంద్ కె యశ్వంత్ కుమార్ షేక్ షబీర్ అఖిల్ షావుల్ సయ్యద్ సాయి వెంకటేష్ కుర్రా రాకేష్ షేక్ సుభాని తదితరులు పాల్గొన్నారు స్థానిక చెంచుపేటలోని రత్నశ్రీ స్కూల్స్ ప్రాంగణంలో గల అంబియంట్ స్కూల్లో దీపావళి వేడుకలను బుధవారం ఘనంగా నిర్వహించారు చిన్నారులు సాంప్రదాయబద్ధంగా దీపావళి వేడుకల్లో పాల్గొని ఉత్సాహంగా దీపాలు వెలిగించారు స్కూల్ డైరెక్టర్ ఇర్షద్ సల్మా ప్రిన్సిపల్ వై లక్ష్మి ప్రసన్నల ఆధ్వర్యంలో జరిగిన దీపావళి వేడుక విద్యార్థులకి ఉపాధ్యాయుని ఉపాధ్యాయులు దీపావళి పండుగ విశిష్టతను వివరించారు దీపావళి పండుగ ఎందుకు జరుపుకోవాలి అసలు దీపావళి ఎలా వచ్చిందనే విషయాల గురించి విద్యార్థులకు అర్థమయ్యే రీతిలో ఉపాధ్యాయులు తెలిపారు దీపావళి పండుగను ప్రశాంత వాతావరణంలో ఉత్సాహంగా నిర్వహించుకోవాలని సూచిస్తూ దీపావళి శుభాకాంక్షలు తెలిపారు ఈ కార్యక్రమంలో స్కూల్ ఉపాధ్యాయుని ఉపాధ్యాయులు విద్యార్థిని విద్యార్థులు పాల్గొన్నారు మొదటి రోజు ధనత్రయోదశి లేక యమత్రయోదశి రెండో రోజు నరక చతుర్దశి మూడో రోజు దీపావళి నాలుగో రోజు బలిపాడ్యమి ఐదో రోజు భాతృ ద్వితీయ లేక యమ ద్వితీయ అని దీపావళి ఇంటింట గుమ్మాలకు మట్టి ప్రమేదలతో నువ్వు నూనెతో మాత్రమే దీపాలు వెలిగించుకుంటారు ఇంటి చుట్టుపక్కల మీకు అవకాశం ఉన్న చోటనే దీపాలను పెట్టాలి దీపావళి వేళలో నూనెలో లక్ష్మీదేవి నీటిలో గంగాదేవి ఉంటారని శాస్త్రవచనం నరక చతుర్దశ రోజున సూర్యోదయానికి పూర్వమే నిద్రలేచి నువ్వుల నూనెతో అభ్యంగన స్నానం చేయాలి ఆ తర్వాత నరకాసును ఉద్దేశించి నాలుగు ఒత్తులతో కూడిన స్థానిక గంగానమ్మపేటలోని శ్రవంతి మల్టీ స్పెషాలిటీ హాస్పిటల్ నందు రాజేంద్ర స్పీచ్ అండ్ హియరింగ్ క్లినిక్ ఆధ్వర్యంలో బుధవారం దీపావళి ప్రమిదల స్టాల్ ఏర్పాటు చేసి అమ్మకాలు నిర్వహించారు ఈ సందర్భంగా క్లినిక్ ప్రతినిధులు మాట్లాడుతూ ప్రత్యేక అవసరాలు కలిగిన పిల్లలు కూడా అందరిలానే అన్నిట్లోనూ రాణించగలరని పేర్కొన్నారు తాము ఏ రంగంలో కూడా తీసిపోమని నిరూపించుకునేలా పిల్లలు చక్కని ఆకృతులతో దీపావళి ప్రమిదలు ఆకర్షణీయంగా తీర్చిదిద్దడం అభినందనీయమన్నారు పిల్లలు రూపొందించిన ప్రమిదలను విక్రయించేందుకు హాస్పిటల్ నందు స్టాల్స్ ఏర్పాటు చేయడం జరిగిందని పేర్కొన్నారు ఈ కార్యక్రమానికి సహకరించిన ప్రతి ఒక్కరికి ధన్యవాదాలు తెలిపారు ఈ కార్యక్రమంలో క్లినిక్ నిర్వాహకులు డాక్టర్ ఏంజల్ రిచర్డ్ పలువురు వైద్యులు సిబ్బంది పాల్గొన్నారు ఇక్కడ రాజేంద్ర స్పీచ్ థెరపీ సెంటర్లో ఉన్నాం మేము ఇక్కడ డిఫరెంట్లీ ఏబుల్డ్ పిల్లలతో మనకి చాలా వెరైటీస్ అయిన దీపాలని రెడీ చేయించారు డిఫరెంట్లీ ఏబుల్డ్ పిల్లల్ని చూసి ఇప్పుడు స్కూల్లో అడ్మిషన్స్ కానీ ఇవి కానీ ఇవ్వట్లేదు కానీ వాళ్ళకు ఉన్న టాలెంట్ కొంత కాదు చాలా ఉంది మనం అలాంటి పిల్లల్ని ప్రోత్సహించడం వల్ల మనకి చాలా మంచి జరుగుతుంది ఒక డిఫరెంట్లీ ఏబుల్ పిల్లల్ని చూసుకొని మనం బాధపడే కంటే తల్లులుగా వాళ్ళని ఎంకరేజ్ చేయడం అనేది చాలా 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 ఇంపార్టెంట్ ఐఎమ్ ప్రౌడ్ టు బి ఏ మదర్ ఆఫ్ ఏ డిఫరెంట్లీ ఏబుల్ చైల్డ్ థ్యాంక్ యూ ఈరోజు 30th మా స్టాల్ రాజేంద్ర స్పీచ్ అండ్ హియర్ క్లినిక్లో మా ఏంజల్ మేడం ఈ స్టాల్ ఒకటి దివాళీ సందర్భంగా మేము ఈ స్టాల్ ఒకటి స్టార్ట్ చేయడం జరిగిందండి మా పిల్లలు ఇక్కడ తయారు చేసిన ఐటమ్స్ అన్నీ మేము ఇక్కడ పెట్టి ఉంచినాము డిజేబిలిటీ అనేది మనిషికి పిల్లల విషయంలో లేదు సమాజంలో ఇది ఒక డిజేబిలిటీ అనేది రాంగ్ అలా చూడకూడదు అనేది మా ఉద్దేశం అది వాళ్ళని మీరు ఎంకరేజ్ చేసిన వాళ్ళు అవుతారు సో రండి విజిట్ చేయండి మా స్టాల్ మా పిల్లల్ని ఎంకరేజ్ చేయండి థ్యాంక్ యూ ఈరోజు తెనాలిలో ఉన్న రాజేంద్ర స్పీచ్ అండ్ హియరింగ్ క్లినిక్ నందు స్పెషల్లీ ఏబుల్ కిడ్స్ ద్వారా వాళ్ళ చేత కొంచెం ప్రమిదలకి హ్యాండ్క్రాఫ్ట్ చేశారు సో వాళ్ళ చేత ఈ స్టాల్ పెట్టించడానికి మెయిన్ కారణం వాళ్ళు కూడా అన్ని రకాలుగా అన్నిటికీ కూడా క్యాపబుల్ అన్నీ వాళ్ళు కూడా నార్మల్గా చేయగలరు అని ప్రూవ్ చేయడానికి అలాగే పిల్లల్ని కొంచెం ప్రోత్సహించిన వాళ్ళందరికీ కూడా చాలా థ్యాంక్ యూ సో మచ్ ఇంకా ఇలాంటి కార్యక్రమాలు మేము ఎన్నో చేయాలనుకుంటున్నాం అంటే మేము డిఫరెంట్లీ ఏబుల్డ్ వాళ్ళని కూడా కొంచెం ముందుకు తీసుకొచ్చి వాళ్ళు ఏంటి అన్నది ప్రూవ్ చేయడం అన్నది మెయిన్ టార్గెట్ మాకు అంటే వాళ్ళు కూడా వాళ్ళ లైఫ్ లీడ్ చేయగలరు అని మేము చెప్పడానికి మా ఉద్దేశం మెయిన్ సో లోకల్లో ఉన్న డాక్టర్స్ కూడా మాకు చాలా హెల్ప్ చేశారు డాక్టర్ ప్రవీణ్ గారికి కూడా చాలా థ్యాంక్ యూ సో మచ్ అండ్ ఇంకా ఇలాంటివి చేయాలని కోరుకుంటున్నాం థ్యాంక్ యూ
ఆపదలో ఉన్న వారికి హెల్పింగ్ సోల్జర్స్ సంస్థ ఎల్లప్పుడూ అండగా ఉంటుందని సంస్థ ప్రతినిధి షేక్ ఇనైతుల్లా తెలిపారు. బుధవారం సంస్థ ఆధ్వర్యంలో చినరావురికి చెందిన దాసరి సునీతకు తోపుడు బండిని అందజేశారు. ఈ సందర్భంగా ఇనేతుల్లా మాట్లాడుతూ భర్త అనారోగ్యంతో మృతి చెంది కుటుంబం అవసరాలకు ఇబ్బంది పడుతున్న దాసరి సునీత సాయం చేయమని సంస్థను కోరగా దాతల సహాయంతో తోపుడు బండిని అందజేసినట్లు తెలిపారు. కాట్రగడ్డ ప్రఫుల్ల చంద్ర జ్ఞాపకార్థం కుటుంబ సభ్యుల సహకారంతో సునీత జీవనోపాధి నిమిత్తం తోపుడు బండిని సహాయం చేయడం జరిగిందని పేర్కొన్నారు. తాము చేస్తున్న సేవా కార్యక్రమాలకు సహకరిస్తున్న దాతలకు ధన్యవాదాలు తెలిపారు. ఈ కార్యక్రమంలో సంస్థ సభ్యులు శివ, తేజ, అయాజ్, జాస్తి, మోహన్ రావు తదితరులు పాల్గొన్నారు. అందరికీ నమస్కారం. గుంటూరు జిల్లా తెనాలి చింద్రావూరు కృష్ణుడిగుడి పరిసర ప్రాంతాల్లో ఉంటున్న ఈ అక్క పేరు దాసరి సునీత గారు. ఈ అక్క వాళ్ళ ఆయన అనారోగ్య పరిస్థితి వల్ల చనిపోయారు. ఈ అక్క వేరే వాళ్ళ కింద అట్ల వ్యాపారం కూలి పని చేస్తున్నారు. మీరు ఎంతోమందికి సహాయం చేస్తూ ఉంటారు కదా, నాకు కూడా ఒక సొంత వ్యాపారం పెట్టుకోవడానికి ఒక జీవనోపాధి కోసం ఒక తోపుడు బండి సహాయం చేయండి అని అడిగారు. కాట్రగడ్డ ప్రఫుల్ చంద్ గారి జ్ఞాపకార్థం సందర్భంగా దాసరి సునీత అక్కకు ఈరోజు జీవనోపాధి కోసం ఒక తోపుడు బండి సహాయం చేయడం జరిగింది. ఇదే కాకుండా మేము చేస్తున్న సేవా కార్యక్రమాలన్నిటికీ సహాయ సహకారాలు అందిస్తున్న దాతలందరికీ హెల్పింగ్ సోల్జర్స్ స్వచ్ఛంద సేవా సంస్థ నుంచి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తూ రాబోయే రోజుల్లో ఆ దేవుని చల్లని ఆశీస్సులతో దాతలందరి సహాయ సహకారంతో మరెన్నో గొప్ప గొప్ప సేవా కార్యక్రమం నిర్వహిస్తామని తెలియజేస్తున్నాను. పాత గవర్నమెంట్ హాస్పిటల్ దగ్గర టిఫిన్ కార్డు బండి పనిచేస్తాను కూలీ పని. తమ్ముడోళ్ళని కొద్దిగా సహాయం చేయండి అయ్యా, నేను వ్యాపారం పెట్టుకుంటా సొంతదని అడిగాను. 2-3 రోజుల్లోనే నాకు బండి ఏర్పాటు చేశారు వాళ్ళు. చేసిన అందరికీ కృతజ్ఞతలు చెప్పుకుంటా సెలవు తీసుకున్నాను. ప్రతి ఒక్కరూ మరియమ్మ తల్లి ఆశీర్వాదం పొందాలని ఫాదర్ సౌరిరాజు తెలిపారు. తెనాలి మండలం గ్రామం సంఘం జాగర్లమూడిలోని ఆర్సీఎం చర్చ్ నందు సంఘ పెద్దలు సంఘస్థులు ఆధ్వర్యంలో మంగళవారం మరియమ్మ తల్లి ప్రదక్షిణ ఆశీర్వాద ప్రార్థనలు నిర్వహించారు. ఈ సందర్భంగా ఆర్సీఎం చర్చ్ ఫాదర్ సౌరిరాజు మాట్లాడుతూ ప్రతి ఒక్కరూ మరియమ్మ తల్లి ఆశీర్వాదాలు దీవెనలు పొందాలని కోరారు. అదేవిధంగా ప్రతి ఒక్కరూ మరియమ్మ తల్లి అనుదిన జపములు ప్రదర్శనలు చేసి ఆశీర్వాదాలు పొందటం ద్వారా ప్రతి ఒక్కరూ సంతోషంగా ఉంటారని పేర్కొన్నారు. ప్రతి సంవత్సరం మే అక్టోబర్ నెలల్లో మరియమ్మ తల్లికి ప్రత్యేక ప్రార్థనలు నిర్వహించడం జరుగుతుందని వివరించారు. ఈ కార్యక్రమంలో సంఘస్థులు, సంఘ పెద్దలు, భక్తులు తదితరులు పాల్గొన్నారు. క్రీస్తునాథనియందు ప్రియ సహోదరి సహోదరులారా, ప్రతి సంవత్సరం కూడా 2 నెలలు ముఖ్యంగా మే నెల అక్టోబర్ నెల మరియ మాతకు సమర్పించబడినటువంటి నెల. ఈ నెలల్లో కతోలికులమైన మన అందరం కూడా ప్రతిరోజు జపమాల ప్రార్థనను జపిస్తూ మరియమ్మ గారిని గౌరవిస్తూ ఉంటాం. గ్రామంలో సంపూర్ణ పారిశుద్ధ్యం కోసం అధికారులు చిత్తశుద్ధితో పనిచేయాలని వేమూరు ఎంపీపీ యళ్ళమాటి మోహన్ రావు తెలియజేశారు. బుధవారం వేమూరు మండల పరిషత్ కార్యాలయంలో ఎంపీపీ మోహన్ రావు అధ్యక్షతన మండల పరిషత్ సర్వసభ్య సమావేశం నిర్వహించారు. ఈ సమావేశంలో మండల గ్రామాల్లో జరుగుతున్న అభివృద్ధి కార్యక్రమాల గురించి అధికారులు సమావేశంలో విశదీకరించారు. ఈ సందర్భంగా ఎంపీపీ మోహన్ రావు మాట్లాడుతూ అధికారులు అందుబాటులో ఉంటూ ప్రజలకు సేవలు అందించాలని, గ్రామ పంచాయతీల్లో సత్వరం పారిశుద్ధ్య కార్యక్రమాలు నిర్వహించాలన్నారు. ఈ సందర్భంగా వివిధ శాఖల అధికారులు తమ శాఖల పనితీరును వివరించారు. ఈ కార్యక్రమంలో మండల పరిషత్ ఉపాధ్యక్షులు షేక్ బాజీ, దాసరి శివపార్వతి, ఎంపీడీఓ శ్రీమన్నారాయణ, తహసీల్దార్ సుశీల, ఎంయూఓ వెంకటేశ్వరరావు, రోజ్లాండ్ ఏవో సునీత, యుఓపీఆర్డి శేఖర్, ఎంపీటీసీలు, సర్పంచులు, వివిధ శాఖల అధికారులు పాల్గొన్నారు. తర్వాత నీటి సంఘాలు ఎలక్షన్ కూడా ఓటర్ లిస్టు రెడీ అవుతున్నాయి. మన ఎంపీఓ వ్యక్తాకారంలో మన స్టాఫ్ కూడా డ్యూటీలు వేశాము. మీఓగా ఏమీ కూడా అందరూ కలిసి మండలంలో అన్ని డిపార్ట్మెంట్ కోఆర్డినేషన్తో నీటి సంఘాల ఎలక్షన్లు, తర్వాత ఎమ్మెల్సీ ఎలక్షన్లు క్యాండిడే విషయంగా పరిస్థితి మీద పాటించాలని. పంట నమోదు కనుక చేయించుకోకపోతే రైతుకు వర్తించేటటువంటి పంట నష్ట పరిహారం కానీ, ఇన్సూరెన్స్ కానీ, ప్రొక్యూర్మెంట్ కానీ ఏది కూడా చేయడానికి కుదరదు. కాబట్టి రైతులందరూ కూడా ప్రతి సీజన్ స్టార్టింగ్ అయిన వెంటనే అంటే విత్తిన 30 రోజుల్లోపే రైతుకు సంబంధించిన వివరాలన్నీ కూడా అంటే పంపి పొలం పాస్ పుస్తకము, ఆధార్ కార్డు, బ్యాంక్ అకౌంట్ నెంబర్ తీసుకొచ్చి మీ గ్రామంలో ఉన్నటువంటి రైతు సేవా కేంద్రాలలో ఇవ్వవలసిందిగా కోరుతున్నాము. అలాగే ప్రమోట్ అయ్యేటువంటి ఎలుకల మందు మండలం అంతా కూడా మనం రైతు సేవా కేంద్రాల ద్వారా సామూహికంగా ఎలుకలు పొలాల్లో ఎలుకలు నివారించుకోవడానికి ఈ ఎలుకల మందును
आदेश अंदर प्रत्येक सैक्रटरी उदय पद पंपणी मन अड़ेवा चक्कर ग्राम सभा फेस्ट बोर्ड वातावरण चक्कर तैयार जरूरी मेरंदर मुख्य एपीओ पंचायत सैक्रटरी मुगर कल अभी ग्रउंड मन अभी दाखी अमुन अभी ग्रउंड मल्ली मल्ल దుగ్గిరాల మండలం పరిషత్ కార్యాలయం నందు బుధవారం మండలాధికారులు నాయకులతో కలిసి సమీక్ష సమావేశం నిర్వహించారు. ముఖ్యంగా ఈ నెలలో రాష్ట్ర ప్రభుత్వం చేపట్టిన పల్లె పండుగ కార్యక్రమంలో శంకుస్థాపన చేసిన డొంక రోడ్లు సీసీ రోడ్ల నిర్మాణాలపై సమావేశం ఏర్పాటు చేశారు. మొత్తం 36 పనులు మంజూరు కాగా వాటిలో 11 సీసీ రోడ్లు 20 డొంక రోడ్లు 3 కలవట్లకు భూమి పూజ నిర్వహించారు. గ్రామాల్లో జరగనున్న నిర్మాణ పనులను డిసెంబర్ 20వ తేదీ లోపల పూర్తి చేసేందుకు శ్రీకారం చుట్టనున్నారు. అధికారులు నాయకులు సమన్వయంతో ఈ పనులు పూర్తి చేయనున్నారు. మొత్తం 3,50,00,000తో గ్రామాల్లో నిర్మాణ పనులు చేపట్టనున్నారు. ఈ కార్యక్రమంలో ఎంపీడీఓ ఏ శ్రీనివాసరావు, పంచాయతీ రాజ్ ఏఇ గోవర్ధన్, మండల పార్టీ అధ్యక్షురాలు కోసమనేని శ్రీఅనిత, రాష్ట్ర వాణిజ్య విభాగం ప్రధాన కార్యదర్శి గూడూరు వెంకటరావు, వాసిరెడ్డి శ్రీనివాస, సాదిక్, ఎంపీటీసీ సభ్యులు కొప్పుల మధుబాబు, గేరా నిర్మల, తాడిపైన రామకృష్ణ, కొరటాల సురేష్, పంచాయతీ కార్యదర్శులు, ఇంజనీర్ అసిస్టెంట్లు పాల్గొన్నారు. ఈ రోజు మన మండల పరిషత్ కార్యాలయంలో మనం పల్లె పండుగ కార్యక్రమం మనం ఒక 1 వీక్ చేయడం జరిగింది. దాని సందర్భంగా మనకి జాతీయ ఉపాధి హామీ పథకం కింద 36 వక్స్ లో 11 ఏమైనా సీసీ రోడ్స్, 20 ఏమైనా డొంక రోడ్స్, 3 ఏమైనా కలవర్స్, ఇవన్నీ మనం మన యొక్క ప్రజాప్రతినిధుల ద్వారా మనం భూమి పూజ చేయడం జరిగింది. ఇప్పుడు మళ్ళీ మనము గ్రామాల్లో మనందరూ ఈ వక్స్ స్టార్ట్ చేయాలని చెప్పి ఉద్దేశంతో మనం ఈరోజు మన యొక్క ప్రజాప్రతినిధుల చేత, నాయకుల చేత, పంచాయతీ సెక్రటరీస్, అలానే ఇంజనీరింగ్ అసిస్టెంట్లు, అలానే మండల పార్టీ నాయకుల ద్వారా ఈరోజు ఒక రివ్యూ మీటింగ్ పెట్టడం జరిగింది. సీసీ రోడ్స్ అనేది 11 నవంబర్ లోపు కంప్లీట్ చేయాలని చెప్పి మీటింగ్లో చెప్పడం జరిగింది. మిగతా రిమైనింగ్ డబ్ల్యూబిఎం డొంక రోడ్స్ వచ్చేప్పటికేమన్నా 19 డిసెంబర్ 20 లోపు కంప్లీట్ చేయాలని చెప్పి మన గౌరవ కలెక్టర్ గారు కూడా చెప్పడం జరిగింది. కాబట్టి గతంలో కూడా చాలా అభివృద్ధి రోడ్లు నారా లోకేష్ గారు పంచాయతీరాజ్ శాఖ మంత్రిగా ఉన్నప్పుడే రాష్ట్ర వ్యాప్తంగా రోడ్లు వేయటం జరిగింది. ఏదైతే మన ప్రభుత్వం వచ్చి 5 నెలలకు అవుతున్న సందర్బంగా ఎన్ఆర్జీఎస్ నిధులు గత 5 సంవత్సరాలుగా ఏదైతే నిజీయమైన పంచాయతీలు మళ్ళీ అభివృద్ధి పదంలో తీసుకెళ్ళడానికి డిప్యూటీ సీఎం గారైన పవన్ కళ్యాణ్ గారు, మన ఎమ్మెల్యే గారైన నారా లోకేష్ గారి సహకారంతో ముఖ్యంగా రైతులకి ఇబ్బంది లేకుండా ఉండడం కోసం అని చెప్పేసి డొంక రోడ్ల మీద ఎక్కువగా ఇంపార్టెన్స్ ఇస్తూ మన నియోజకవర్గంలో మన మండలంలో ముఖ్యంగా ఆ రోడ్లకి మనం శాంక్షన్ చేసుకోవడం జరిగింది. దాంతోపాటు ఒక 11 సీసీ రోడ్లు కూడా శాంక్షన్ చేసుకోవడం జరిగింది. ఏదైతే సీసీ రోడ్లు ఉన్నాయో అవి నవంబర్ కల్లా అంటే ఒక 20 రోజుల లోపల కంప్లీట్ చేయాల్సి ఉంటుంది. మిగతా అన్ని కూడా డిసెంబర్ కల్లా కంప్లీట్ చేయాల్సి ఉంటుంది. కనుక వెహికల్స్ మన వెహికల్స్ కనుక నెంబర్స్ ఇచ్చినట్టయితే కలెక్టర్ గారికి మనం పంపించడం జరుగుతుంది. సహాయ సహకారాలు మన అధికారులందరూ కూడా మీకు తోడ్పాటును అందిస్తారు. కాబట్టి త్వరితగతిన ఈ వర్క్స్ కంప్లీట్ చేసి మిగతా నియోజకవర్గాల కంటే మన నియోజకవర్గం మన మండలం ముందు అభివృద్ధి చేసుకొని మనం కంప్లీట్ చేసుకోవాలని మనం. దుగ్గిరాల మండలంలో ఈ నెల 22 నుంచి నిర్వహిస్తున్న గ్రామ సభలు ముగిశాయి. దీనిలో భాగంగా చివరి రోజు బుధవారం మండలంలో కంఠంరాజు కొండూరు గ్రామంలో పంచాయతీ కార్యాలయం వద్ద గ్రామ సభ నిర్వహించారు. ముఖ్యంగా రీసర్వేలో రైతుల సమస్యల పరిష్కారం కోసం జిల్లా పరిపాలనా అధికారి ఆదేశాల మేరకు సభ ఏర్పాటు చేశారు. మొత్తం 175 పైబడి అర్జీలు వచ్చినట్లు అధికారులు తెలిపారు. వచ్చిన అర్జీలపై సత్వర పరిష్కారానికి రైతులకు న్యాయం జరిగే విధంగా ఎటువంటి ఇబ్బందులు కలగకుండా రీసర్వే నిర్వహించనున్నారు. ఈ కార్యక్రమంలో తహసీల్దార్ ఐ సునీత, సర్వేయర్ గోపాలరావు, రీసర్వే డ్యూటీ ప్రశాంతి, ఆర్ఎస్ శివత్రివేణి, విఆర్ఓలు కిషోర్ శ్రీనివాసరావు, విలేజ్ సర్వేయర్లు, రైతులు పాల్గొన్నారు. అందరికీ నమస్కారం. నేను దుగ్గిరాల తహసీల్దార్ అండి. కలెక్టర్ గారి ఆదేశాల మేరకు 22వ తారీఖు నుంచి మేము రీసర్వే అయిన విలేజెస్లో గ్రామసభ కండక్ట్ చేస్తున్నామండి. దుగ్గిరాల మండలంలో 7 గ్రామాలలో రీసర్వే కంప్లీట్ అయింది. దాంట్లో కొన్ని విలేజెస్లో కొన్ని ఇష్యూస్ ఉన్నాయి. అందుకని కలెక్టర్ గారు ఆదేశాలు ఇచ్చారు. అందరూ కూడా రెవెన్యూ సిబ్బంది అండ్ సర్వే సిబ్బంది అందరూ కూడా ప్రతి ఒక్క గ్రామంలో ఒక్కొక్క డేట్ ఇచ్చి ఉదయం 10 గంటల నుంచి సాయంత్రం 5 గంటల వరకు వాళ్ళకి అందుబాటులో ఉండి
ప్రజల దగ్గర ఏదైతే ఇష్యూకి సంబంధించిన గ్రీవియన్స్ ఉందో అవన్నీ తీసుకోమని చెప్పారు. అదేవిధంగా మేము ఇప్పటి వరకు 6 రోజులు 6 గ్రామసభలు కండక్ట్ చేశాము. ఇది 7వ రోజు, లాస్ట్ రోజు ఇవాళ కంటంరాజ్ కొండూరులో కండక్ట్ చేసుకుంటున్నాము. ఇప్పటి వరకు మాకు 175 అప్లికేషన్స్ వచ్చినాయండి రీసర్వేకి సంబంధించి అన్ని గ్రామాల్లో. ఆ 175లో ఎక్కువ ఇష్యూస్ ఏమైనా ఉన్నాయంటే ఒక 1/2 సెంటు కాడి నుంచి 10 సెంట్ల వరకు మా భూమి తగ్గిందని చెప్పేసి వస్తున్నారు. కొంతమంది అయితే పెరిగిందని కూడా కొంతమంది ఉన్నారు. తగ్గిన వాళ్ళు మాకు తగ్గింది మాకు సరి చేయమని వస్తున్నారు. అవన్నీ కూడా మేము నోట్ చేసుకున్నాము. అండ్ జాయింట్ నెంబర్స్ ఉన్నాయండి. భూమి మీద 2 ముగ్గురు అంటే అన్నదమ్ముళ్ళు కానీ అట్లా 2 ముగ్గురు పేర్లు కలిపి పెట్టినవి ఉన్నాయి. అదేంటంటే ఇప్పుడు వాళ్ళు వచ్చి మేము ఒకళ్ళే చేసుకుంటున్నాం అనేసి చెప్తున్నారు. అలాంటి ఏమైనా ఇష్యూస్ ఉంటే తప్పకుండా అవి మేము సబ్ డివిజన్ చేయించి ఎవరైతే ఎవరికైతే భూమి ఉందో వాళ్ళకే సింగిల్గా పేరు ఎక్కిస్తాము. చనిపోయిన వాళ్ళ పేర్లు ఉంటే ఆ చనిపోయిన వాళ్ళ తండ్రి అలాంటి ఎవరైనా చనిపోయి ఉంటే వాళ్ళ పేర్లు కూడా తీసేసి ఇప్పుడు ఎవరైతే భూమి మీద ఉన్నారో వాళ్ళ పేర్లు ఎంటర్ చేస్తామండి. ఇవాళ చివరి రోజు ప్రజలందరూ కూడా చాలా బాగా స్పందించి అవకాశాన్ని బాగా సద్వినియోగం చేసుకున్నారు. ఈ చివరి రోజు కూడా కంటంరాజ్ కొండూరులో కూడా జనం కూడా బాగానే వచ్చున్నారు, రైతులందరూ కూడా. సో అందరూ కూడా ఈ అవకాశాన్ని సద్వినియోగపరచుకోవాల్సి కోరుతున్నాము. థ్యాంక్ యూ. పట్టణానికి చెందిన శ్రీ శాలిగ్రామ మఠం ట్రస్ట్ వ్యవస్థాపకులు, శ్రీ విద్యాపీఠం నిర్వాహకులు ప్రజ్ఞానంద సరస్వతి బాలస్వామిజీ 35వ జన్మదినం శ్రీ వెంకటేశ్వర యోగ సేవా కేంద్రం ఆధ్వర్యంలో బుధవారం పట్టణంలో పలు సేవా కార్యక్రమాలు నిర్వహించారు. స్థానిక బురిపాలెం రోడ్డులోని శ్రీ మహాత్మా గాంధీ సేవా శాంతి వృద్ధాశ్రమనందు ఆశ్రమ వాసులకు ప్రత్యేక భోజన సదుపాయం, పండ్లు పంపిణీ కార్యక్రమం నిర్వహించారు. ఈ సందర్భంగా యోగా సేవా కేంద్రం కన్వీనర్ ముద్దాబత్తుని రమణయ్య మాట్లాడుతూ బాలస్వామిజీ జన్మదినోత్సవాన్ని పురస్కరించుకుని పట్టణంలో పలు ఆశ్రమాల్లో సేవా కార్యక్రమాలు నిర్వహించడం జరిగిందని పేర్కొన్నారు. అలాగే శ్రీ విద్యాపీఠం నందు శ్రీ చంద్రమౌళీశ్వర స్వామికి ప్రత్యేక పూజలు అభిషేకాలు నిర్వహించడం జరుగుతుందని పేర్కొన్నారు. భక్తులందరి కార్యక్రమంలో పాల్గొని స్వామి ఆశీస్సులు పొందాలన్నారు. ఈ కార్యక్రమంలో ఆశ్రమ నిర్వాహకులు వజ్రాల రామలింగాచారి, వై కోటేశ్వరరావు, శ్రీ శాలిగ్రామ మఠం ట్రస్ట్ సభ్యులు పాల్గొన్నారు. స్థానిక బురిపాలెం రోడ్డులోని శ్రీ మహాత్మా గాంధీ శాంతి వృద్ధాశ్రమము మరియు గాంధీనగర్లోని షిర్డి సాయి వృద్ధాశ్రమము ఈరోజు శ్రీ వెంకటేశ్వర యోగా సేవా కేంద్రం వారి ఆధ్వర్యంలో పూజ్యశ్రీ బాలస్వామీజీ గారు 35వ పుట్టినరోజు సందర్భంగా అన్నదానము పళ్ళు పంపిణీ కార్యక్రమం నిర్వహిస్తున్నాము. స్వామీజీ గారు అందరిని కూడా ఆశీస్సులు ఇవ్వాలని కోరుకుంటున్నాము. ఈ రోజున స్వామీజీ గారి పుట్టినరోజు సందర్భంగా చంద్రమౌళీశ్వర స్వామికి తేనెతో 27 కిలోలతో అభిషేకం జరుగుతుంది. భక్తులందరూ కూడా వచ్చి స్వామివారి దర్శించుకుని ఆశీస్సులు తీసుకోవాల్సిందిగా కోరుతున్నాము. బుల్లెటిన్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. శాంతి భద్రతలకు విఘాతం కలిగిస్తే కఠిన చర్యలు తప్పవు, రాష్ట్ర ఆహార పౌరసరఫరాల శాఖ మంత్రి నాదెండ్ల మనోహర్. పర్యావరణ పరిరక్షణకు దోహదపడేలా దీపావళి పండుగను జరుపుకోవాలంటూ వెస్ట్ బెర్రీ స్కూల్ ఆధ్వర్యంలో అవగాహన ర్యాలీ. దీపావళి టపాసుల విక్రయ స్టాల్స్ ను పరిశీలించిన తహసీల్దార్ గోపాలకృష్ణ, మున్సిపల్ కమిషనర్ శేషన్న. ఇవి నాటి హెచ్సీవీ న్యూస్. నమస్తే.